హాయ్ అండి, అందుకే నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం సోలిసిస్ టాటర్ అనేది సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు అనమాట. ఈ యొక్క టాటర్ గురించి మొత్తం డీటెయిల్స్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. ఎవరైనా సోలిసిస్ టాటర్ తీసుకోవాలి సెకండ్ హ్యాండ్లో, అది కూడా ఒక మంచి టాటర్ అనుకున్న వాళ్ళైతే ఈ వీడియో మొత్తం చూసి వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. సోలిసిస్ 4215 బండి అనమాట. ఇది వచ్చేసి కొత్త వెహికల్ అనమాట, సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ గురించి మొత్తం డీటెయిల్స్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. ముందుగా వెహికల్ యొక్క మోడల్ చూసుకుంటే మనకి 2022 9వ నెల అయితే తీసుకున్నారనమాట. అంటే నవంబర్లో అయితే తీసుకున్నారు. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకొని, ఎవరైనా తీసుకునే వాళ్ళు ఉంటే దగ్గరలో ఉన్న వాళ్ళు 9వ నెలలో తీసుకున్న వెహికల్ అనమాట. ఇది వచ్చేసి 2022 9వ నెలలో అయితే ఈ యొక్క వెహికల్ అయితే తీసుకున్నారు. ఒక సంవత్సరం కూడా అయితే కాలేదన్నమాట. వెహికల్ తీసుకొని కూడా దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి, నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ గురించి మొత్తం డీటెయిల్స్ అనేది చెప్తాను, ప్రైజు, లొకేషన్, మోడల్ అన్ని డీటెయిల్స్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోవచ్చు. ఇది వచ్చేసి సోలిసిస్ 4215 బండి అనమాట. 2022 9వ నెలలో అయితే తీసుకున్నారు వెహికల్ అనేది. వెహికల్ అయితే కండిషన్లో అయితే గుడ్ కండిషన్లో ఉందన్నమాట. టైర్స్ కూడా సీల్ టైర్స్ అనమాట, ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. అలాగే వర్కింగ్ అయితే గుడ్ కండిషన్లో అయితే ఉందన్నమాట. స్టీరింగ్ కూడా పవర్ స్టీరింగ్ అయితే వస్తుంది. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్, బ్రేకులు అన్నీ టోటల్ కండిషన్లో అయితే ఉన్నాయి అనమాట. వెహికల్ అయితే చిన్న రిపేర్ కూడా అయితే లేదనమాట. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి. ప్రైస్ వచ్చేసి 5,70,000 అయితే చెప్తున్నారు, కానీ మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఫైనల్ ప్రైస్ వచ్చేసి 5,50,000 అయితే ఇస్తామని అయితే చెప్తున్నారు. 5,50,000 అయితే ఇస్తామని అయితే చెప్తున్నారన్నమాట. వానర్ అనేది 5,70,000 అయితే ప్రైజ్ అయితే చెప్పడం జరిగింది. మనం మాట్లాడుకుంటే ఎవరైనా తగ్గించి తీసుకోవాలనుకున్న వాళ్ళకైతే 5,50,000 అయితే ఈ యొక్క వెహికల్ అయితే వస్తుందన్నమాట. ఇది వచ్చేసి సింగిల్ క్లచ్ అయితే వస్తుంది కాబట్టి ఒకసారి అయితే ఒకసారి అయితే వెహికల్ అనేది చెక్ చేసుకోండి, నచ్చితే తీసుకోవడానికి ట్రై చేయండి. 5,50,000 అయితే లాస్ట్ ఫైనల్ ప్రైజ్ అయితే చెప్పడం జరిగింది అనమాట. వానర్ అనేది ఎవరైనా తీసుకునే వాళ్ళు ఉంటే దగ్గరికి ఉంటే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ వచ్చేసి టోటల్గా 135 గంటలు అయితే తిరిగిందనమాట. 135 గంటలు అయితే వెహికల్ అయితే తిరిగింది. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి, నచ్చితే తీసుకోవడానికి ట్రై చేయండి. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్ అయితే ఉందన్నమాట, ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ కర్నూలు డిస్టిక్లో అవుతుందన్నమాట. కర్నూలు నుంచి ఎవరైనా వెహికల్ తీసుకోవాలనుకున్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి. ఇప్పుడు కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుంది, ఓనర్తో మాట్లాడుకోండి, చెక్ చేసుకోండి, నచ్చితే తీసుకోవడానికి ట్రై చేయండి. ఇప్పుడు కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకోండి. మన ఛానల్ కానీ ఇంకా ఎవరైనా కొత్త వాళ్ళు చూస్తున్నా సరే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీరు కూడా ఏదైనా వెహికల్ అమ్మాలనుకున్నా సరే ఫొటోస్, డీటెయిల్స్ పంపేయండి. ఈ విధంగా మన ఛానల్లో వెహికల్ అనేది ప్రకటించడం జరుగుతుందన్నమాట. చాలా మంది అయితే అడుగుతున్నారు, మంచి మంచి వెహికల్స్ ఉంటే చెప్పండి, పలానా లొకేషన్ ఉన్నా సరే చెప్పండి, వెళ్ళి తెచ్చుకుంటామని అయితే అంటున్నారనమాట. అలాగే నేను సెకండ్ హ్యాండ్లో కొన్ని కారు వీడియోస్ కూడా అయితే చేస్తున్నాను. ఆల్రెడీ 3-4 వీడియోస్ అయితే చేశాను అనమాట. ఇంకొక వీడియో కూడా అయితే వస్తుంది, ఆ వీడియో చూడండి. ఫ్యామిలీకి యూజ్ అయ్యేటట్టు కార్లు అనేది తీసుకొస్తున్నాను. 1,00,000 కన్నా తక్కువ ప్రైజ్లో కార్స్ అనేది అప్లోడ్ అయితే చేస్తున్నాను అనమాట. నెక్స్ట్ వచ్చే వెహికల్ కూడా 90,000 అయితే ఉంటుందన్నమాట మ్యాక్సిమం. మీరు మాట్లాడుకుంటే